హరే కృష్ణ భక్తులందరికీ కృష్ణ మాతా దండవత్ ప్రణామ్స్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్ లో భక్తిరసామృత సింధు 12వ అధ్యాయం ఈరోజు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ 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 హరే కృష్ణ హరే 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 రామ రామ హరే రామ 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 హరే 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 హరే. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण హరే కృష్ణ कृष्ण హరే कृष्ण కృష్ణ कृष्ण హరే हरे హరే हरे హరే हरे రామ राम హరే राम राम हरे हरे. హరే కృష్ణ అందరికి. సో 11వ అధ్యాయంలో నిన్న మనం ఎక్కడి వరకు చూసామంటే కొన్ని పాయింట్స్ 53 వరకు చూడటం జరిగింది. అందులో ముఖ్యంగా మనం చూసినవి ఏమిటి అంటే, మరి ఎవరైనా చాట్ బాక్స్ లో పెడితే చూద్దాము. 11th దాంట్లో మరి ముఖ్యంగా 4 పాయింట్స్ చూసాం. సో అవి ఈరోజు ఓకే మన భీమేశ్వరరావు ప్రభుజీ పెట్టారు. సో దాస్య భక్తి స్కంద పురాణంలో సో ఫస్ట్ పాయింట్ దాస్య భక్తి గురించి చూసాం. సో దానికి ఎగ్జాంపుల్స్ గా స్కంద పురాణంలో చెప్పిన విషయాలు, వర్ణాశ్రమ ధర్మంలోనే కాకుండా ఇలా భక్తి భావంతో ఎవరైనా సరే ఈ మార్గంలో మనం పురోగమనం చెందొచ్చు. భగవంతుడికి అర్పితం చేస్తూ భగవదర్పితం అనుకుంటూ ఏ పనులైనా అలా మనం ప్రతిఫలాసక్తి లేకుండా అని చెప్పి మనం చూసాం. అది దాస్య భక్తి. తర్వాత సఖ్య భక్తి అది కూడా చూసాము. ఆ తర్వాత మరి భగవంతుడికి అన్ని కూడా నివేదన చేయడం అంటే శరణాగత తత్వంతో చేయడం. ఆ తర్వాత మనకి ఇష్టమైన వస్తువు ఏదైనా భగవంతుడికి సమర్పించడం. సో ఈ 4 విషయాలు లాస్ట్ చాప్టర్ లో చూసాము. సో సఖ్య భక్తుడు భగవంతుడికి స్నేహంగా ఉన్నవాడు సఖ్య భక్తుడిగా పరిగణించబడతాడు. భారతంలో శ్రీకృష్ణుడి భక్తులకు నేను అండగా ఉన్నాను. ద్రౌపదీదేవి పాండవులకు జరిగిన అన్యాయాన్ని భగవంతుడు ఆపడం జరిగింది. ఆత్మ నివేదనం అంటే మనస వాచ కర్మగా నివేదన చేయాలి. భక్తి వినోద ఠాకూర్ తన శరీరం కుటుంబ ఆస్తులన్నిటికీ నీవే యజమానంటూ ఆయన రాసినటువంటి ఇది కూడా మనం శ్లోకం కూడా చూసాము. ఆత్మార్పణ ఆ రకంగా ఆయన చేయడం. తర్వాత 4 భక్తులు వారికి ఇష్టమైన వస్తువును సమర్పించడం. 5 శరణాగతి. ఓకే, వెరీ గుడ్.
హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. సో సఖ్యత గురించి, శరణాగత తత్వం భగవంతుడికి అర్పించడం, ఆ శరణాగత అన్నీ కూడా భగవంతుడి కోసం ఏది చేసినా భగవంతుడికి అన్నట్లుగా చేయడం. ఈ రెండు కూడా ఆయనకి ఏదైనా అర్పించడం, మనకి ఇష్టమైన వస్తువును, అలాగే అన్ని భగవంతుడి కోసం చేయడం, రెండు శరణాగత తత్వమే. అయితే శరణాగతుడుగా ఉండడం ఏమిటి అనేది మళ్ళీ ఈ పాయింట్లో ఇంకొంచెం ఎక్స్ప్లెయిన్ చేశారనమాట. అంటే భగవంతుణ్ణి ఆశ్రయించడం అన్న విషయం 52లో చూసాం. ఓకే, సో ఈరోజు అక్కడి నుంచి కంటిన్యూషన్ 53లో తులసి దేవిని ఆరాధన, అది కూడా చూసాం కదా. ఇప్పుడు 12వ అధ్యాయంలో 54 నుంచి చూద్దాం. ఇంకా 10, దాదాపు 11 మిగిలాయి, 54 to 64. సో 54 ఏమిటి అంటే, మనం ఈ శాస్త్రాలు, వేద శాస్త్రాలన్నీ మనం శ్రవణం చేయడం, వినడం. సో ఏమున్నది ఈ వేద శాస్త్రాల్లో అంటే, ఏదైనా సరే ఒక భక్తి మార్గంలో, శుద్ధ భక్తి మార్గంలో మనల్ని పెట్టగలిగి మనకి ఆ విషయంలో జ్ఞానాన్ని అందించే గ్రంథం ఏదైనా అదే వేదం అని చెప్పి, అంటే వేదాలు చేసే పని ఏమిటి అంటే శుద్ధ భక్తిని, భగవంతుడిని అర్థం చేసుకోవడానికి సహకరిస్తాయి. అటువంటిదే మరి వేదం, రివీల్డ్ స్క్రిప్చర్ అంటే ఈ వేదాలు. సో మనం ఈ వేదాలను ఏ రకంగా ఆశ్రయించాలి అంటే, మరి వివేకంతో, అలాగే వాటిని గురించి వాటిని శ్రద్ధగా ఆ వేదాలను మనం జాగ్రత్త పరచడం, భద్రపరచడం. ఆ తర్వాత మరి ఆ వేదాలకు కూడా భగవంతుడికి ఇచ్చినట్లే హారతి ఇవ్వడం, అంటే అంతగా మనం వేదాలను గౌరవిస్తున్నాం అన్నమాట. సో ఏ వేదం, అన్నిటికంటే వేదాల్లో చెప్పిన వాటిలో ఉత్తమమైనది ఏది అనే ప్రశ్న కనుక వస్తే, సరే ఇక్కడ వేదాల గురించి 3 విషయాలు చూసాం కదా. ఒకటి, స్కంద పురాణంలో ఏం చెప్పారు, నారద వైష్ణవుల భక్తి వివరించే సాహిత్యాన్ని పఠించడంలో ఎవరైతే నిమగ్నమై ఉంటారో అతను ఎప్పుడు కూడా విశిష్టుడే, నిస్సందేహంగా భగవంతుడికి ప్రీతిపాత్రుడే, అత్యంత భద్రంగా అలాంటి సారస్వతాన్ని ఇంట్లో ఉంచుకుని భక్తి శ్రద్ధలతో తనకు ప్రణామాలు చేసే వ్యక్తి మరి పాపాలన్నిటి నుంచి కూడా విముక్తుడై చివరికి దేవతలకు కూడా ఆరాధ్యుడవుతాడు. వైష్ణవ సారస్వతాన్ని మనం రచిస్తూ ఇలాంటి సారస్వతాన్ని తన ఇంట్లో ఉంచుకున్న వ్యక్తి నారాయణ నిత్య నివాసాన్ని చేరగలడు అని చూసాం. సో దానికి ఇక్కడ మరి ఎవరైతే ఆ ఇంట్లో ఆ పుస్తకం గురించి రాయడం, అలాగే ఇంట్లో ఉంచుకుని దానిని పూజించడం, వివేకంతో చదవడం, ఇవన్నీ కూడా మరి వేదాలకు వేదాల పట్ల మనం ఏ విధంగా ఉండాలి అనే ప్రవర్తన ఇక్కడ మనం చూసాం ఆ పాయింట్స్. అయితే ఏది బెటర్ అంటే, భాగవతంలో 12వ స్కందంలో 13వ అధ్యాయంలో 15వ శ్లోకంలో చెప్పారు. ఏమని, సర్వవేద సారస్వతానికి కూడా సారభూతం ఏమిటి అంటే భాగవతం. ఇది వేదాలన్నిటికీ కూడా సారం లాంటిది అన్నమాట. ఏదో ఒక రకంగా ఈ భాగవతం పఠనంతో మనం అనుబంధం ఏర్పరచుకున్న వ్యక్తికి ఇతర సారస్వత పఠనంపై ఇంకా వాళ్ళకి అభిరుచి అనేది ఉండదు. ఈ రకంగా భాగవతానికి అలవడినటువంటి వ్యక్తి భాగవతం చదవడంలో, వినడంలో ఇంకా వాళ్ళకి వేరే పఠనం మీద ఆసక్తి అనేది ఉండదు. కాబట్టి భాగవత పఠనం వల్ల కలిగే ఈ దివ్యానందాన్ని ఎవరైతే చూస్తారో ఇక వాళ్ళకి ఇటువంటి ఐహిక రచనలు, ఈ భౌతికమైన రచనలు వాళ్ళకి తృప్తిని ఇయ్యవు అని చెప్తున్నారు. సో ఇది 12.13.15లో రాశారనమాట. ఏది అంటే ఉత్తమమైన ఈ గ్రంథాలన్నిటిలోకి, వేదాల్లోకి ఉత్తమం ఏదంటే భాగవతం. ఎందుకంటే అది విన్న తర్వాత ఇంకేది కూడా మనం వినలేము అని భాగవతంలో చెప్పారు. ఆ తర్వాత నెక్స్ట్ ఇదంతా కూడా వేదాలను గురించి వినడం విషయంలో మనకి ఇక్కడ చెప్పినటువంటి విషయాలు. తర్వాత నెక్స్ట్ది మధురాపుర నివాసం. సో ఈ మధురాపుర నివాసం మరి వరాహ పురాణంలో ఏం చెప్పారు, మరి మధురా నివాసం కంటే ఇంకా ఏది ఉన్నా కూడా వేరే ఇక్కడ చెప్తున్నారు. వరాహ పురాణంలో
దాన్ని మధురలో ఉండడం గురించి ఏం చెప్పారంటే, మధురగాక ఇంకెక్కడైనా ఏ ప్రాంతం వైపైనా ఆకర్షింపబడే వ్యక్తి మాయాశక్తికి వసుడవుతాడు అని. కాబట్టి మధురా నగరికి ఆకర్షితులు అవ్వకుండా ఇంకా దేనికైనా మనం ఆకర్షితులం అయ్యాము అంటే ఇంకా మనం ఈ మాయకు ఆకర్షితులం అయినట్లే అంటున్నారు. అలాగే బ్రహ్మాండ పురాణంలో కూడా ముల్లోకాలు పుణ్యక్షేత్రాలు సందర్శించడం వల్ల కలిగే ఫలితం కేవలం మధురలో ఆ పవిత్రమైన నేలను మనం తాకడం వల్లే మనకి కలుగుతుంది అని చెప్తున్నారు. సో మధురాపుర నేలను తాకడం వల్ల శ్రవణ స్మరణ కీర్తన కామన దర్శన స్పర్శన వంటి వలన ఒక వ్యక్తి సర్వాభీష్టాలను పొందగలడని పలు శాస్త్రాలు తెలుపుతున్నాయి. సో అక్కడ మధుర వెళ్ళి అక్కడ మనం ఆ నేలను తాకినట్లయితే ఇవన్నీ కూడా మనకు చేసిన వాళ్ళం అవుతాం. స్మరణ శ్రవణ కీర్తన కామన దర్శన స్పర్శన, భగవంతుని దర్శన స్పర్శనలు కూడా చేసిన వాళ్ళం అవుతాం. అలా సర్వాభీష్టాలను కూడా పొందగలడని పలు శాస్త్రాలు చెప్తున్నాయి అని చెప్పి ఇక్కడ మధురలో ఉండడాని గురించి వరాపురాణంలో చెప్పిన విషయం ఏమని, మరి అక్కడ మాయాశక్తికి అది తప్ప ఇంకా దేనికి ఆకర్షితులైన మాయాశక్తికి ఆకర్షితులైన వాళ్ళే అని, బ్రహ్మాండ పురాణంలో కేవలం మధురానగర నేలను మనం తాకినంతనే మనకి అన్ని పుణ్యక్షేత్రాలు దర్శించినటువంటి ఫలితం కూడా లభిస్తుంది అని చెప్పారు. సో ఇది ఫస్ట్ 2 పాయింట్స్ అన్నమాట. శాస్త్రాలు వినడం, ఎలాగూ ఏ రకంగా వాటిని గౌరవించాలి, తర్వాత మధురా నగరిలో నివాసము లేదా అక్కడ మధురా నగరి వెళ్ళడం, తర్వాత నెక్స్ట్ది శుద్ధ భక్తులను సేవించడం. ఈ భక్తులను సేవించడం అనేది చాలా ముఖ్యమైన పాయింట్ అన్నమాట. వాళ్ళ సాంగత్యం కూడా ఈ భక్తి మార్గంలో పురోగమనానికి చాలా ఇంపార్టెంట్. కాబట్టి ఇక్కడ శుద్ధ భక్తుల్ని ఎలా సేవించాలి అనేది చెప్తున్నారు. సుపీరియర్ టు ఈవెన్ వర్షిప్ ఆఫ్ కృష్ణ. పరమేశ్వరుడు శివుడు పద్మపురాణంలో చెప్పిన విషయం ఏమిటంటే, ఈవెన్ భగవంతుడి కంటే కూడా ఎక్కువగా ఈ భక్తుణ్ణి మనం గౌరవించాలి అంటున్నారు. సో నిజమైన భక్తుడు ఏమిటి అన్నది ఆది పురాణంలో చెప్పారు, చూద్దాము. సో భాగవత సేవ అంటే వీళ్ళ భక్తులను భాగవతార్లు అనే పేరు మీరు వినే ఉంటారు. భాగవతార్లు అంటే భాగవతంలో ఉన్న సూచించిన భక్తిని వాళ్ళు ఫాలో అవుతున్నారు. ఆ మార్గంలో వాళ్ళ జీవితాన్ని వాళ్ళు గడుపుతున్నారనమాట. అందుకని భాగవతాన్ని అనుసరిస్తూ నివసించే వాళ్ళు ఆ భక్తులు భాగవత మార్గాన్ని స్ట్రిక్ట్ గా ఫాలో అయ్యే భక్తులు. అందుకనే వాళ్ళని భాగవతార్లు అంటారు. సో భక్త భాగవతులు అంటారు వాళ్ళని. భాగవతంలో మీరు చూస్తారు. అలాగే గ్రంథ భాగవతం అంటే పుస్తకం భాగవతం. అలా కాకుండా భక్తుల్ని కూడా భాగవతులు అంటారనమాట, నిజమైన భక్తులు. సో ఈ భక్త భాగవతుల సేవ ఏమిటి అంటే, వైష్ణవులు లేదా భక్తుల సేవను ఈ పద్మపురాణంలో ఒక మంచి శ్లోకం ఉన్నది అంటున్నారు. అందులో మరి పరమశివుడు పార్వతితో అంటున్నారు అనమాట, ప్రియమైన పార్వతి, ఎన్నో రకాల విగ్రహ ఆరాధనలు ఉన్నాయి. అలాంటి అన్ని ఆరాధన విధానాల్లోకి దేవదేవుడి ఆరాధన విశిష్టం. కానీ భగవంతుడి ఆరాధన కంటే కూడా దేవాది దేవుడి భక్తుల ఆరాధన ఇంకా గొప్పది అని ఆయనే స్వయంగా పార్వతీదేవితో చెప్పడం మనకు పద్మపురాణంలో చూస్తాం. అలాగే భాగవతంలో కూడా ఒక శ్లోకం ఉంది, నేను భగవద్భక్తులకు దాసుడను, వారికి దాస్యం చేసే వ్యక్తి భగవంతుడి పాదాలకు శుద్ధమైన భక్తి చేసిన వాడు అవుతాడు. ఎవరు వారికి దాస్యం చేసి, ఎవరు భగవద్భక్తులకు అన్నమాట. భగవంతుడే అంటున్నారు, నేను భగవద్భక్తుల దాసుడను అగుద్దును గాక. అంటే వారికి దాస్యం చేసిన వ్యక్తి అంటే భక్తులకు దాస్యం చేసిన వ్యక్తి భగవంతుడి పాదాలకు శుద్ధమైన సేవ చేసిన వాడిలాగా అవుతాడు. అంటే సేమ్ ఫలితం అన్నమాట. భాగవత సేవ ఈ ఐహిక యాతనలన్నీ కూడా తొలగించి భగవంతుడి పట్ల మనకు భక్తిని పెంపొందిస్తుంది. స్కంద పురాణంలో కూడా ఏం చెప్పారు అంటే, శంఖచక్ర గదా పద్మాలను సూచించే శరీరంపై ఊర్ధ్వపుండ్రాలను ధరించి, తలలపై తులసి మంజరీలను ధరించి, శరీరం పైన గోపీ చందనంతో అలంకరించుకున్న భాగవతులను ఒక్కసారి దర్శించిన వారికి కూడా పాపాలన్నీ పటాపంచలైపోతాయి అంటున్నారనమాట. సో వాళ్ళు మరి ఈ శరీరంపై నామాలు శంఖచక్రాలు పెట్టుకుంటూ ఉంటారు. మరి తర్వాత తల మీద తులసి పూసలు వాటిని ధరిస్తూ ఉంటారు, తులసి దళాలను.
ఆ తర్వాత గోపి చందనంతో మరి నామాలు శరీరాన్ని అలంకరించుకోవటం, ఇలాంటి భక్తుల్ని దర్శిస్తే పాపాలన్నీ కూడా పటాపంచలవుతాయని స్కంద పురాణంలో కూడా చెప్పారు. సో ఇదే మళ్ళీ భాగవతంలో ఇంకొకటి కూడా ఉన్నది ఈ విషయం గురించి. భాగవత సందర్శనం అంటే, భాగవత సందర్శనం అంటే ఇక్కడ భాగవతం పుస్తకం కాదు, భక్త భాగవతులు అన్నమాట. వీళ్ళ సందర్శనం వల్ల, భాగవతుల పాదాలను తాకడం వల్ల, వారికి ఆసనం ఇవ్వడం వల్ల ఒక వ్యక్తికి అన్ని పాపాల నుంచి విముక్తి కలుగుతుంది అనడంలో ఎలాంటి సందేహము లేదు. సో మనం వాళ్ళని అంతగా గౌరవించాలి, వాళ్ళని దర్శించుకోవడం, వాళ్ళ పాదాలను మనం స్పృశించడం, వాళ్లకు ఆసనం ఇవ్వడం. అందుకే మరి భక్తులను మనం ఆహ్వానించి ఈ రకంగా గౌరవించాలని అనుకోవడం. అట్టి వైష్ణవుల సేవలను స్మరించడం వల్ల కూడా ఒక వ్యక్తి సకుటుంబంగా పవిత్రుడవుతాడు. ఇక ప్రత్యక్షంగా వైష్ణవులు సేవ చేసే వారి విషయం గురించి ఇంకా చెప్పేదే ఉంది అంటున్నారనమాట. కాబట్టి కేవలం వాళ్ళ పాదాలను స్పృశించి దర్శించి వాళ్ళకి ఆసనం ఇచ్చినంత మాత్రానే సకుటుంబంగా పవిత్రుడవుతాడు. అలాంటిది ఇంకా వాళ్ళకి ప్రత్యక్షంగా సేవ చేస్తే ఇంకా చెప్పేదేముంది అంటున్నారనమాట. ఆది పురాణంలో కూడా భగవంతుడు స్వయంగా అర్జునుడితో ఏం చెప్పారంటే, పార్థ, నా భక్తుడని చెప్పుకునేవాడు నిజంగా నా భక్తుడు కాదు, నా భక్తులకు భక్తుడని చెప్పుకునేవాడే నిజంగా నా భక్తుడు అంటున్నారనమాట. సో అది అందుకే మరి అంటే భక్త సాంగత్యం ఎంత ఇంపార్టెంట్. మరి హనుమాన్జీ ఆయన శక్తి, ఆయన అంతా కూడా ఆయన భక్తే ఆయన శక్తి. మరి అందుకే ఆ సద్భక్తులను ప్రార్థిస్తే మనకు కూడా వాళ్ళు భక్తి ముక్తి మార్గాలను చూపించగలరు. నేరుగా భగవంతుడిని ఎవ్వరూ చేరుకోలేరు, ఆయన శుద్ధ భక్తుల ద్వారానే ఆయనను సమీపించాలి. అందుకే ఈ వైష్ణవ పరంపరలో కూడా ముందుగా ఒక భక్తుడు భక్తుణ్ణి తనకు ఆధ్యాత్మిక ఆచార్యుడిగా స్వీకరించడం, ఆ తర్వాత ఆయనకు సేవలు చేయడం ముఖ్యం. అది సో అటువంటి భక్తుల్ని గురువుగా స్వీకరించి వాళ్ళకి సేవలు చేసి తద్వారా మనం ఈ భక్తి మార్గంలోకి వెళ్ళాలి అని వైష్ణవ పరంపరలో కూడా అదే చెప్తూ ఉంటారు. భక్తి రసామృత సింధులో ఈ గ్రంథాల నుంచి చెప్పబడిన శ్లోకాలన్నిట్లో కూడా ఇంతకు ముందు పూర్వాచార్యులు, శుద్ధ భక్తులు వాళ్ళంతా చేసి చూపించి వాళ్ళు అంగీకరించిన విషయాలే ఈ భక్తి రసామృత సింధులో చెప్పబడినవని రూప గోస్వామి చెప్పారనమాట. సో ఇక్కడ ఈ పాయింట్లో మనం భక్తులను సేవించడం అనే పాయింట్లో శివుడు పద్మపురాణంలో పార్వతీదేవితో పరమేశ్వరుడు చెప్పడం, అన్ని ఆరాధనలోకి భగవద్భక్తుల ఆరాధన ఇంకా గొప్పది అని. ఆ తర్వాత మరి భగవంతుడు కూడా పార్థుడు అంటే అర్జునుడితో ఇదే మాట చెప్పడం జరిగింది. నా భక్తులకు నన్ను ఆరాధించడం కన్నా నా భక్తులను ఆరాధించితే నాకు ఇంకా వాళ్ళు ప్రియులు అని. అలాగే దీనివల్ల ఉపయోగాలు ఏమిటి అంటే, మరి మనం ఈ భౌతిక బంధాల నుంచి బయటపడతాము. అహంకారం, ఈ భౌతిక రాగద్వేషాలు వీటన్నిటి నుంచి బయటపడే మార్గం ఈ శుద్ధ భక్తులను సేవించడం ద్వారా మనకు వస్తుంది. తర్వాత నెక్స్ట్ దాంట్లో ఎలా సేవించగలం అనేది ఇంకొంచెం డీటెయిల్డ్గా చెప్తున్నారనమాట. మన స్థితికి తగ్గట్లుగా భగవంతుడిని సేవించడం అంతే కదా. మన ఆర్థిక స్థితికి తగ్గట్లుగా మరి సేవించాలి. కార్తీక మాసంలో ఊర్జ వ్రతం అనేది ఉంటుంది. అది ఈ ఊర్జ వ్రతాన్ని అక్టోబర్, నవంబర్ కార్తీక మాసం అంటే ఆ టైం అప్పుడు చేస్తూ ఉంటారు. ముఖ్యంగా బృందావనంలో భగవంతుడిని దామోదర్ రూపంలో అర్చించడానికి ఒక స్పెసిఫిక్ టైం ఉంది, ఒక నిర్ణీత కార్యక్రమం కూడా ఉంది వాళ్ళకి, ఏ రకంగా ఈ దామోదర అర్చన జరుగుతుంది అనేది. అది మరి ఆయన తల్లి యశోద ఆయనను కట్టివేయడం మనందరికీ తెలుసు కదా ఆ స్టోరీ. సో అలా కట్టివేయడమే దామోదర అని అర్థం అనమాట. సో ఉదరం అంటే స్టమక్, దామ అంటే ఈ దీంతో తాడుతో కట్టివేయడం. కాబట్టి ఆ రూపం భక్తులందరికీ మరి ప్రీతిపాత్రం అయినట్లే దామోదర లేక కార్తీక నామంతో వ్యవహరింపబడే మాసం కూడా భక్తులకు మరి కార్తీక మాసం. అందుకే ఈ పూజలు అవి కూడా ఆ టైంలో ఎక్కువగా చేస్తూ ఉంటారు కదా. ముఖ్యంగా మధురలో ఈ ఊర్జ వ్రతం అనే సేవను వాళ్ళందరూ తప్పకుండా చేస్తూ ఉంటారనమాట. ఈ ఆచారాన్ని అక్కడ పాటిస్తున్నారు. మధురకు కానీ బృందావనానికి కానీ చాలా మంది భక్తులు వెళ్ళి ఈ కార్తీక మాసం అంతా కూడా వాళ్ళు అక్కడ ప్రత్యేకంగా ఈ పూజలు చేస్తూ ఉంటారు. పద్మపురాణంలో కూడా ఏం చెప్పారంటే,
భక్తులకు ముక్తిని గాని ఐహిక సుఖాలను గాని భగవంతుడు ప్రసాదించవచ్చు. కానీ కార్తీక మాసంలో ముఖ్యంగా మధురలో గనక కొన్నాళ్ళు మనం ఈ సేవ చేసిన భక్తుడు ఈ దేవాది దేవుడి పట్ల శుద్ధ భక్తి సాధించాలని మాత్రమే కోరుకుంటాడు. సో ఈ భక్తుడు వెళ్ళి కార్తీక మాసంలో ఇలాంటి మధుర బృందావనంలో వాళ్ళు కోరుకునేది ఏమిటి అంటే భక్తిలోకి మనం వెళ్ళాలి, ఆ భక్తి మార్గంలో ప్రవేశించాలి, ఆ శుద్ధ భక్తిని తెచ్చుకోవాలి అనే వాళ్ళు కోరుకుంటారు. అంటే దీని అర్థం ఏమిటి అంటే భగవత్ సేవ పట్ల శ్రద్ధ లేని వాళ్లకు భగవంతుడు ఆ సేవా భాగ్యాన్ని కూడా అనుగ్రహించడు. కానీ అంతగా శ్రద్ధ లేని భక్తులు కూడా విధుల అంటే విధుల సారంగా భారతదేశంలో మధుర ప్రాంతంలో ఈ భక్తి సేవ చేసినట్లయితే సులువుగా భగవంతుడు వారికి వాళ్ళ సేవా భాగ్యాన్ని అనుగ్రహిస్తారు అంటున్నారు. మామూలుగా మరి ఎంతో శ్రద్ధ ఉంటే గాని భగవద్ అనుగ్రహం లభించదు. కానీ ఏదో ఎలా చేయాలో ఒక పద్ధతి ప్రకారం మధురకు వెళ్ళి ఇలాంటి పూజ చేస్తే మాత్రం తప్పకుండా సేవా భాగ్యాన్ని భగవంతుడు అనుగ్రహిస్తారు అని చెప్తున్నారు. నెక్స్ట్ భగవద్ లీలల్ని స్మరించే ఉత్సవాలు, మనం అటువంటి ఉత్సవాల్లో పాల్గొనడం అది కూడా ఒక మార్గం అన్నమాట. సో ఇది మన యొక్క ఆర్థిక పరిస్థితిని అనుసరించి మనం ఆ భక్తులను వాళ్ళను పూజించడం, అలాగే మరి ఉత్సవాల్లో పాల్గొనడం. అంటే ఈ కార్తీక మాసంలో ఈ చేసే ఉత్సవాలు ఇవన్నీ కూడా మనం ఇక్కడ చూసాము. ఏది మరి ఎక్కువగా జపం చేయడం, కీర్తనలు చేయడం, భజనలు చేయడం, ఇటువంటివన్నీ కూడా ఆ మాసంలో ఎక్కువగా చేయడం కార్తీక మాసంలో. అలాగే దామోదరుణ్ణి మరి ఆరాధించడం, ఇవన్నీ చేసినప్పుడు మామూలు కంటే కూడా ఎంతో ఎక్కువ ఫలితం ఆ నెలలో చేసినప్పుడు వస్తుందన్నమాట. అది కూడా మధురలో గాని బృందావనంలో గాని చేస్తే ఇంకా ఎక్కువ ఫలితం. అందుకే మామూలుగా మనం ఎంతో శ్రద్ధ చూపిస్తే తప్ప అనుగ్రహం పొందలేని వాళ్ళు కూడా ఈ నెలలో ఈ ప్రాంతాలలో వాళ్ళు ఆరాధన సలిపితే వాళ్ళకి త్వరగా అనుగ్రహం లభిస్తుంది అని చెప్పి చూసాము. తర్వాత మరి ఉత్సవాల్లో పాల్గొనడం అది. సో ఆ పాయింట్ కూడా 2 పాయింట్స్ ఇందులో వచ్చాయి. కార్తీక మాసంలో తన స్థితికి తగ్గట్లు సేవించడం, మరి కార్తీక మాసంలో ఈ మధుర బృందావనాల్లో భగవంతుని సేవించడం, అలాగే భగవద్ లీలను స్మరించే ఉత్సవాలు. మరి ఆయన లీలల్ని స్మరిస్తూ భవిష్యోత్తర పురాణంలో ఉన్న శ్లోకంలో ఏమంటున్నారంటే, జనార్దన దయచేసి దేవకీదేవి నిన్ను ప్రసవించిన పవిత్ర దినం ఏమిటో మాకు చెప్పు, ఈ విషయంలో నువ్వు మాకు చెప్పినట్లయితే మేము మరి ఆ రోజున బ్రహ్మాండమైన ఉత్సవాన్ని జరుపుకుంటాము. కేశీ మదన 100కి 100 పాళ్ళు కూడా నీ పాదార విందాలకు శరణ పొందిన జీవాత్మలం మేము. మా ఉత్సవాలతో సేవలతో నీకు ప్రీతి కలిగించడమే మా అభీష్టము అని ఒక ప్రార్థన ఉన్నది భవిష్యోత్తర పురాణంలో. కాబట్టి ఇక్కడ ఏం తెలుస్తోంది అంటే ఇలా భగవంతుడి లీలలను స్మరించే ఉత్సవాలను జరుపుకునే భక్తుడు ఆయనకి ప్రీతిపాత్రుడు కాగలడు. అది కూడా ఏ రోజు అడుగుతున్నారు కదా, నీవు జన్మించిన రోజు మాకు తెలుపు. అంటే ఆ రోజున మేము ఈ రకమైనటువంటి ఉత్సవాలను చేయాలని మేము సంకల్పిస్తున్నాము అని అంటున్నారు అనమాట. సో అది ఇక్కడ భగవద్ లీలలను స్మరించే ఉత్సవాలు అది 59వ పాయింట్. సో భవిష్య పురాణంలో భగవంతుడు పుట్టినరోజు అలాగే మరి చేసినప్పుడు భగవదానుగ్రహ పాత్రులం అవ్వచ్చు. 60 నుంచి 64 పాయింట్స్లో 5 మనం మొదట్లోనే చూసాం. ఇది 5 ముఖ్యమైనటువంటి భావభక్తిని పెంచుకోవడానికి అవసరమైన 5 పాయింట్స్ ఈ లాస్ట్ లో ఉన్నాయి అని చూసాం. అవి ఇప్పుడు చూడబోతున్నాం. దాంట్లో 60 నంబర్ 60 నుంచి 64 వరకు. సో 60లో ఏం చెప్తున్నారు, సర్వింగ్ ది డి అంటే ఆ భగవంతుణ్ణి ఆరాధించడం, ఆయన విగ్రహాన్ని ఆరాధించినప్పుడు ఆది పురాణంలో ఏం చెప్పారంటే మరి అది అత్యున్నతమైనటువంటి లాభాన్ని అనుగ్రహాన్ని కలిగిస్తుంది. మోక్షమే కాదు, మోక్షం ఎలాగూ వస్తుంది, మోక్షాన్ని మించిన లాభం ఏమిటి అంటే ఆ భక్తి రసంలో మనం మునిగి తేలగలిగేటటువంటి ఆ భక్తి పారవశ్యంలో మునిగి తేలే అదృష్టం వాళ్ళకి లభిస్తుంది అనమాట. అంతటి మోక్షం అనేది ఎలాగో వస్తుంది, అది వేరే విషయం. వాళ్ళకి మోక్షం కంటే ఈ పారవశ్యమే ఎక్కువ.
ఆనందాన్ని ఇస్తుంది అనమాట భక్తుడికి. సో ఆ పారవశ్యం వస్తుంది అంటున్నారు. నంబర్ 60 భక్తి శ్రద్ధలతో విగ్రహారాధన చేయడం. ఆది పురాణంలో భగవన్నామం జపించడంలో నిరంతరము నిమగ్నుడై ఉన్న ఈ భక్తుడి సేవ దివ్యానందాన్ని అనుభవిస్తూ భక్తుడికి కేవలం ముక్తియే కాకుండా నిశ్చయంగా భక్తిని కూడా అనుగ్రహిస్తుంది. ఆ భక్తి రసాన్ని, ఆ భక్తి రసామృతాన్ని కూడా అనుగ్రహిస్తుంది భక్తుడికి అంటున్నారు. ముక్తి అంటే ఏమిటి? ఈ జనన మరణ చక్ర నుంచి, భవబంధాల నుంచి విముక్తి. ముక్తి పొందిన వ్యక్తి మళ్ళీ తిరిగి జన్మ ఉండదు. ఇది మనం ఇంతకు ముందు కూడా తెలుసుకున్నాం. అయితే భాగవతాన్ని అనుసరించి తన నిజ స్వరూపాన్ని పొందే సాధనలో ముక్తి అనేది కేవలం ఒక ప్రారంభం. అది బిగినింగ్ స్టేజ్ అన్నమాట. ముక్తి కావాలి అంటూ మనం ఆ మార్గంలో ఉండడం ప్రారంభ దశ. నిజమైన దశ ఏమిటి అంటే ఆ భక్తి భావంతో పారవస్యం చెందడానికి మనం తహతహలాడటమే నిజమైన భక్తి లక్షణం. కాబట్టి ప్రతి జీవి నిజస్వరూప స్థితి భగవంతుడి సేవలో నిరంతరం నిమగ్నమై ఉండడం. అంటే అది ఆయన సేవలు అంటే ఆయనకున్న తత్వాన్ని మనం మనస్ఫూర్తిగా అర్థం చేసుకుని అనుభవపూర్వకంగా ఆ పవిత్ర స్థితిలో ఉండడమే. ఆది పురాణంలో కూడా పై శ్లోకం ప్రకారం భక్తుడు కేవలం అదే భక్తి, ఆ భక్తిలో నిమగ్నమై ఆ తత్వంలో నిమగ్నమై ఉండడంతోనే తృప్తి చెందుతాడు అని చెప్తున్నారు. మరి ఆ స్టేజ్కి వెళ్ళిన వాళ్ళకి ఇంకా ఏ కోరికలు ఉండవు, ఏది ముక్తి కావాలని ఉండదు, ఏది ఉండదు. వాళ్ళు ఎప్పుడూ కూడా ఆ భక్తిలో పారవశ్యతలోనే ఉంటారు, ఆ సచ్చిత్తానందంలోనే ఉంటారు. కాబట్టి వాళ్ళకి ఇంకేమీ అక్కర్లేదు. ఐహిక బంధాల నుంచి ముక్తిని కూడా వాళ్ళు కోరుకోరు. కాబట్టి ఇలాంటి అతడు ఈ ఐహిక బంధాలలో ఉంటున్నా కూడా వీటన్నిటికీ కూడా వాళ్ళు అతీతులు అని చెప్పి ఇక్కడ ఇంకా మనకి వివరం చెప్తున్నారు. సో ఫస్ట్ది అది ఏమిటి అంటే ఈ భగవంతుణ్ణి ఆరాధించడంతో ముక్తియే కాకుండా మనకు ఈ భక్తి పారవశ్యత అనేటటువంటి బ్రహ్మాండం సచ్చితానందం లభిస్తుంది అంటున్నారు. 61 పాయింట్ నెక్స్ట్ది భాగవతాన్ని చదవడం. భాగవతం ఎటువంటి భాగవతం మనం భాగవతంలో చూస్తాం అన్నమాట. అది ఎంతో రసవంతంగా పండిన పండు వంటిది అని చెప్తూ ఉంటారు భాగవతాన్ని. సో అటువంటి భాగవతం మరి వేదాలన్నిటి యొక్క సారం. ఒక వేదాలన్నీ ఒక కల్పవృక్షం అనుకుంటే దాని నుంచి అత్యంత పరిపూర్ణంగా పండిన పండు ఏదైనా మనం తీసుకుంటే ఎంత ఫుల్గా దాని పరిపూర్ణత ఉంటుందో, పండిందో అటువంటి జ్ఞానం అన్నమాట. వేద జ్ఞానం ఈ భాగవతంలో ఉన్నది. అది మన ఎలాంటిది అంటే ఆ పండు, ఆ భాగవతం అనబడే పండు ఒక మామూలుగా చిలుకలు బాగా పండినటువంటి పండును కొరుకుతూ ఉంటాయి కదా, వాటికి తెలుసు ఏమిటి, వాటి ముక్కుకు ఆ శక్తి ఉంటుంది, ఏది ఎక్కువ పండింది, ఏది తినటానికి రెడీగా ఉన్నది. అలాంటి పుస్తకం ఈ భాగవతం. చిలుక గనక ఆ కల్పవృక్షం దగ్గరికి వెళ్తే ఈ పండు భాగవతం అనబడే పండునే అది తీసుకుంటుంది అని. సో అటువంటి వేద సారం అన్నమాట భాగవతం అది. ఆ తర్వాత నెక్స్ట్ది అందుకని భాగవతం చదవడం ఎందుకు అంటే వేదాలన్నిట్లోకి కూడా దాని సారం అంతా కూడా ఇందులో ఉంది కాబట్టి. తర్వాత పరంపర, గురు పరంపరను గురించి తెలుసుకోవడం. సో అంటే పరంపర అంటే మస్ట్ కేర్ఫుల్లీ పాస్ ద ఫ్రూట్ ఫ్రమ్ టీ. ఆ భాగవతాన్ని కూడా ఎలా తెలుసుకోవాలి అంటే మన ఇష్టం వచ్చినట్లు కాదు, ఒక గురువు దగ్గర నుంచి, సరి అయిన గురువు దగ్గర నుంచి వచ్చిన జ్ఞానంతో భాగవతాన్ని తెలుసుకోవాలి. సరి అయిన గురువు దగ్గర నుంచి వినాలి, గురు పరంపరలో వచ్చిన గురువు దగ్గర నుంచి వినాలి అంటున్నారు. మరి భాగవతాన్ని రచించింది వ్యాసమహాదేవుడైనా, వ్యాస మహర్షి అయినా, ఆయన కుమారుడైన సుఖదేవ గోస్వామి మొట్టమొదటిసారిగా భాగవతాన్ని ప్రవచనం చేసింది ఆయన. కాబట్టి అక్కడి నుంచి సూత గోస్వామి విన్నారు ఆ ప్రవచనం పరీక్షిత్తుకు చేసినప్పుడు, పరీక్షిత్ మహారాజుకు. ఆ టైంలో ఇంకా మరి నారదుడు వీళ్ళంతా కూడా విన్నారని చెప్తారు. సో అక్కడ సూత గోస్వామి వినబట్టి ఈ నైమిషారణ్యంలో మునులంతా కూడా అడుగుతారనమాట, నువ్వు స్వయంగా సుఖదేవ గోస్వామి ఆయన ఎంతో ముక్త పురుషుడు, ఆయన ఎంత ముక్త పురుషుడు అంటే 16 సంవత్సరాల వరకు ఆయన తల్లి గర్భంలో నుంచి బయటికి రాడు. ఎందుకంటే వచ్చానంటే ఈ మాయలో పడిపోతాను అని. అప్పుడు భగవంతుడు నిన్ను ఈ మాయకు నేను గురి చేయనని హామీ ఇచ్చిన తర్వాత మరి అప్పుడు ఆయన జన్మించడం జరుగుతుంది.
ఆయన అందుకని ఎంతో ముక్త పురుషుడు ఈ సుఖదేవ మహాముని. ఆయన దగ్గర నుంచి సూత గోస్వామి విన్నారు కాబట్టి అంతటి ప్రామాణికుడి దగ్గర నుంచి మీరు విని అర్థం చేసుకునేటటువంటి శక్తి కూడా ఉన్నవాళ్ళు కాబట్టి మీరే మాకు దయచేసి ఆ భాగవతాన్ని బోధించండి అని చెప్పేసి శౌనకాది మునులందరూ కూడా మరి ఈ నైమిషారణ్యంలో అందరూ సమావేశమై ఆయన్ని అడగటం జరిగిందనమాట. అప్పుడు వీళ్ళందరికీ కూడా సూత మహాముని తను సుఖదేవ మహాముని నుంచి విన్న విషయాలను విన్నది విన్నట్లుగా మీకు వివరిస్తాను, నాకు దానిని గురించి వ్యాఖ్యానించే ఇది కూడా లేదు, ఆయన ఏ రకంగా చెప్పారో మీకు ఆ రకంగా దాన్ని యథావిధిగా మీకు చెప్తాను అని చెప్పి వివరిస్తాడు. అలా ఒక గురు పరంపర ద్వారా వచ్చిన భాగవతాన్ని స్వీకరించాలి అంటున్నారు. సో అది 61. సో 60 ఏమో మరి భగవంతుడి ఆరాధన, విగ్రహారాధన శ్రద్ధతో చేయటం, భక్తుల సాంగత్యంలో భాగవత పఠనం చదవటం 61. దానిని గురించి అది భాగవతం కల్పవృక్షం లాంటిదని ఫస్ట్ లోనే మనకి చెప్తారనమాట, భాగవతం ఫస్ట్ శ్లోకంలోని. సో ఆ అంతటి జ్ఞాన రాశి అది. కాబట్టి అన్ని రకాలు రాజనీతి, వైద్యము అన్నిటికీ సంబంధించిన జ్ఞానం వేదాల్లో చెప్పారు, మరి ఆధ్యాత్మిక జ్ఞానం కూడా చెప్పారు. అలాంటి వేదాలనే కల్పవృక్షం పైన పండిన పండుగ భాగవతాన్ని మనం పరిగణించబడుతుంది. అది ఇక్కడ భాగవతం యొక్క ఇంపార్టెంట్. ఉదాహరణకు ఫలరాజం అనదగిన మామిడి పండు ఉందనుకోండి, అది మరి ఫలాలన్నిటిలోకి ఎంతో తీయని పండు అంటాం కదా మామిడి చెట్టుని. ఆ మామిడి చెట్టులో మరి పండిన పండు మరి ఎంత రుచిగా ఉంటుందో మనకు తెలుసు. అలా మనకిచ్చేటటువంటి అద్భుతమైన వరం వేదాలనే కల్పవృక్షానికి కాసిన పండిన ఫలం భాగవతం. పక్వమైన ఈ ఫలాన్ని ముందుగా ఒక సుఖం అంటే చిలుక కొరికినట్లుగా, ముందుగా సుఖము అంటే చిలుక, అందుకే సుఖదేవ గోస్వామి మరి ఒక చిలుకలాగా ఆయన ఫలాన్ని ముందుగా ఆస్వాదం చేశారు ఆయన తండ్రి దగ్గర నుంచి చేసి మనందరికీ కూడా ఆయన ఇచ్చారు. అలాగే సుఖదేవ గోస్వామి పవిత్ర ముఖారవిందం నుంచి వెలువడిన భాగవతాన్ని, భాగవతం అనబడే ఫలానికి ఇంకా కూడా రుచి ఎక్కువ అంటున్నారు. చిలుక తెలుసు కదా, చిలుక కొరికిన పండుని మనం అందరం రుచిగా ఉంటుంది అంటూ ఉంటారు కదా. సో అలా ఆయన ఆస్వాదించిన ఈ భాగవతం, ఆయన నోటి నుంచి వెలువడిన భాగవతం ఇంకా రుచి అంటున్నారనమాట. సో అంతేగాని ఏ అలా గురు పరంపర ద్వారా, గురు శిష్య పరంపర ద్వారా వచ్చిన భాగవతాన్ని అధ్యయనం చేయాలి అని చెప్తూ, ఒక చెట్టు మీద నుంచి పండు కోసామంటే కోసిన వాళ్ళొకళ్ళు, కింద అందించే వాళ్ళొకళ్ళు, గుట్టలో పెట్టే వాళ్ళొకళ్ళు, ఇలా అన్ని కరెక్ట్ గా చేసి నీట్ గా ఆ మామిడి పండుని చక్కగా బుట్టలో పరిచినప్పుడే మనకు అది చెక్కు చెదరకుండా మన చేతికి వస్తుంది. ఇష్టం వచ్చినట్లు కింద పడేసి ఎవరో వచ్చి దాన్ని ఏరి అది చేస్తే కింద పడిపోయిన పండ్లు మరి పాడైపోతాయి అంటూ ఉంటారు కదా. అందుకని అలా ఒక పద్ధతిగా గురు పరంపర ద్వారా వచ్చిన వాళ్ళ దగ్గర నుంచి నేర్చుకోవాలి. ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి ఇదే మార్గం అంటున్నారనమాట. అలాంటి గురు పరంపర ద్వారా మనం ప్రామాణికుల ద్వారా మనం ఈ జ్ఞానాన్ని తెచ్చుకోవాలి అంటున్నారు. సో భాగవతాన్ని, భాగవతుడు అనబడే ఆత్మసాక్షాత్కారం పొందిన వ్యక్తిని కూడా భాగవతుడు అంటారని ఇందాక చెప్పుకున్నాం కదా. వాళ్ళని కూడా భాగవతుడని పిలవాలి అని చైతన్య మహాప్రభు కూడా ఆదేశించారు. అంటే భగవంతుడితో సంబంధం ఉన్నవాడు అని అర్థం. అంటే ఆ భగవంతుడి యొక్క తత్వాన్ని కంప్లీట్ గా అర్థం చేసుకుని ఆ గుణాలన్నిటినీ కూడా అలవర్చుకున్న పవిత్రుడు అని అర్థం. అందుకే భక్తుణ్ణి భాగవతుడు అనడం కూడా ఉన్నది. మనం ఆ విషయం కూడా చూసాం కదా. కాబట్టి సుఖదేవ గోస్వామి గురించి కూడా చెప్తున్నారు. ఆయన మరి ముక్త పురుషుడు. మొదట్లో ఆయన మరి అంటే ఆయన జ్ఞాని, అంటే బ్రహ్మతత్వం అంతా కూడా తెలిసిన జ్ఞాని. కానీ తర్వాత వ్యాసదేవుడు ఇలా భాగవతాన్ని విన్న తర్వాత, తన తండ్రి దగ్గర నుంచి నేర్చుకున్న తర్వాత భాగవతం పట్ల ఆకర్షితుడై అక్కడ భాగవతాన్ని ఆయన దాని పట్ల ఆకర్షితుడై అంగీకరించారు. సో వ్యాసదేవుడు కూడా ఆత్మసాక్షాత్కారం పొందినవాడే. దివ్య జ్ఞానంతో కూడిన ఆయన రచనను పై విధంగా ముందుగా ఆయన సుఖదేవ గోస్వామికి అందించారు అని చెప్పి చెప్తున్నారు.
సో అది 61. ఏ రకంగా మనం భాగవతం యొక్క ఇంపార్టెన్స్ ఏమిటి, ఎందుకు భాగవతాన్ని చదవాలి, ఏ రకంగా భాగవత జ్ఞానాన్ని మనం తెచ్చుకోవాలి అనేది 61. విగ్రహారాధన, భాగవత జ్ఞానం, ఆ తర్వాత భక్తుల సాంగత్యం. అది నెక్స్ట్ పాయింట్. అది ఎలాంటిది అంటే మరి మనం ఒక పువ్వులు మనం యద్భావం తద్భవతి అంటాం కదా, ఎలాంటి వాటితో మనం మరి స్నేహం చేస్తాము, ఎలాంటి వాళ్ళ సాంగత్యంలో ఉంటామో దాని ప్రకారంగానే మరి మనం మలచబడతాం కదా. సో అది ఒక ఉదాహరణగా చెప్తున్నారు. సో ఇక్కడ శుద్ధ భక్తులతోటి సాంగత్యం అంటే మరి భాగవతం పఠించడం ఎంత ముఖ్యమో నైమిసారణ్యంలో సూత గోస్వామి సమక్షంలో జరిగిన సమావేశంలో సౌనక ముని వివరించారనమాట. ఏమన్నారు ఆయన, ఎవరైనా సరే శుద్ధ భక్తుల సాంగత్యంలో ఒక్క క్షణం సేపు గడిపే అదృష్టాన్ని ఉన్నట్లయితే ఆ ఒక్క క్షణంలో వాళ్ళ స్వర్గలోకాలన్నీ కూడా సమకూర్చడానికి, భవబంధాల నుంచి విమోచనం కలిగించడానికి సమర్థాలైన ఎన్నో పుణ్యకార్యాలు చేసినా కూడా వాటన్నిటికంటే ఎక్కువ ఫలితం వస్తుంది ఒక్క క్షణం ఈ శుద్ధ భక్తుడి సాంగత్యంలో గడపడం వల్ల అని సౌనక మహాముని స్పష్టం చేశారనమాట. ఆ టైంలో నైమిషారణ్యంలో సూత మహాముని నుంచి నేర్చుకునేటప్పుడు. అంటే భాగవతం పట్ల ఆసక్తి ఉన్న వాళ్ళు ఆ ఉత్తమ సుఖాలు గాని, మరి ముక్తి గాని, సుఖాన్ని గాని ఏమాత్రం లెక్క చేయరు. అందుకని శుద్ధ భక్తులతో సాంగత్యం ఆధ్యాత్మిక దృష్ట్యా మనకి చాలా విలువైనది అంటున్నారు. ఎందుకు అంటే అది ఎలాంటి ఐహిక సుఖాలను కూడా కోరుకోదు. సో హరిభక్తి సుధోదయంలో కూడా ప్రహ్లాద్ మహారాజ్కు ఆయన తండ్రి అయిన హిరణ్యకశ్యపుడికి మధ్య జరిగిన సంభాషణ ఉంది. ఏమనంటే అందులో హిరణ్యకశ్యపుడు ప్రహ్లాదుడితో ఏమంటాడు అంటే, పుత్ర, సాంగత్యం మిక్కిలి ప్రధానం, అంటే అసోసియేషన్ చాలా ఇంపార్టెంట్. ఎందుకు అంటే హిరణ్యకశ్యపుడే చెప్తున్నాడు కొడుకుతో, తన కుమారుడితో, ఏ రంగు వస్తువు మీద ఉంచిన ఆ రంగే ప్రతిఫలించు ఒక స్ఫటికం లాంటిది సాంగత్యము. ఇప్పుడు క్రిస్టల్ ఎలా ఉంటుంది, ఎంతో శుద్ధమైనది కదా, ఏ కలరు ఉండదు. అది ఏ కలర్ పెడితే దాని మీద ఆ కలర్లో కనిపిస్తుంది. నిజమైన స్ఫటికం అది ఎంతో క్లారిటీతో ఉంటుంది. కాబట్టి దాని మీద మనం ఎరుపు రంగు చూపిస్తే ఎర్రగా కనిపిస్తుంది, పసుపు చూపిస్తే పసుపుగా కనిపిస్తుంది. సో అలా ఉంటుంది సాంగత్యం కూడా. మనం ఎవరి దగ్గర ఉంటే మనకు అదే అటువంటి మెంటాలిటీయే వస్తుంది ఆ సాంగత్యాన్ని బట్టి అని చెప్తున్నారనమాట. అని హిరణ్యకశ్యపుడే చెప్పాడు, అంత గొప్ప ఎగ్జాంపుల్. అందుకని మనం వికసించిన పుష్పాలు లాంటి భక్తుల సాంగత్యంలో గనక ఉన్నామంటే మన హృదయాలు కూడా స్ఫటికాల వలె స్వచ్ఛంగా ఉన్నట్లయితే నిస్సందేహంగా వాళ్ళ భక్తి అందులో ప్రతిఫలిస్తుంది అంటున్నారు. సో భక్త సాంగత్యంలో ఉండాలి, మన హృదయాలను కూడా పవిత్రం చేసుకోవాలి. అప్పుడు వాళ్ళ భక్తి మనలో కూడా రిఫ్లెక్ట్ అవుతుంది అన్నమాట, ప్రతిబింబిస్తుంది అంటున్నారు. ఈ సందర్భంలో ఇంకొక ఎగ్జాంపుల్ కూడా ఇచ్చారు. ఎవరైనా వ్యాధి రహితుడైన స్త్రీ వచ్చిందంటే మరి వాళ్ళకి అంటే ఆధ్యాత్మిక జ్ఞానాన్ని స్వీకరించే శిష్యుడు, దానిని అందజేసే గురువు ప్రామాణికుడైన శ్రద్ధ గలవారైతేనే సత్ఫలితాలు కలుగుతాయి అంటున్నారు. అంటే ఇప్పుడు ఏదైనా ప్రాబ్లమ్స్ ఉన్నప్పుడు స్త్రీ పురుషులకి వాళ్ళకి సంతానం కూడా ఏదైనా అనారోగ్యకరంగా ఉండొచ్చు. అలాగే ఈ గురు శిష్యులు కూడా అన్నీ కూడా హెల్దీగా ఉంటేనే, అంటే సరి అయిన గురువు సరి అయిన శిష్యుడు ఇద్దరూ సరిగ్గా ఉండాలి, అప్పుడే మరి సత్ఫలితం వస్తుంది. వీళ్ళిద్దరిలో ఎవరు సరిగ్గా లేకపోయినా కూడా సత్ఫలితం రాదు కదా. అందుకే క్రిస్టల్ అంటే మరి నువ్వు సరి అయిన సాంగత్యాన్ని చూసుకోవాలి, నీ హృదయం కూడా మరి స్ఫటికంలాగా క్లియర్గా ఉండాలి, అప్పుడే ఈ సత్ఫలితం వస్తుంది అన్న ఎగ్జాంపుల్ ఒకటి చెప్పారు. సో శుద్ధ భక్తుల సాంగత్యం అనేది నెక్స్ట్ మనం ఇంపార్టెన్స్ చెప్పారనమాట. సో మన హృదయాన్ని కూడా మరి ఈ అసోసియేషన్ సాంగత్యం అనేది ఎలాంటిది అంటే ఒక స్ఫటికం లాంటిది. మన మనసు స్ఫటికం లాగా ఉంటే అవతల వాళ్ళు ఈ యొక్క భక్తి మనలో ప్రవహిస్తుంది అన్నమాట. ఆ తర్వాత
నెక్స్ట్ది భగవన్నామ స్మరణ 63వది. ఈ భగవన్నామ స్మరణ అన్నిటికంటే కూడా ముఖ్యం అని భాగవతంలో చెప్పారు. ఏది భగవంతుడి నామాన్ని తలుచుకోవడం, జపించడం. ఆ తర్వాత మరి భగవద్భక్తులు ఆది పురాణంలో వాళ్ళ గురించి చెప్పిన విషయం. ఆ తర్వాత భగవంతుడి పద్మ పురాణంలో ఆయన పేరుకు ఆయనకు భేదం లేదు, భగవంతుడు ఎంతో, ఆయన నామం కూడా అంతే అన్నారు. అందుకే మనం స్మరించేటప్పుడు కూడా ఆ నామాన్ని వినేటట్లుగా స్మరించాలి అని చెప్తున్నారు. అయితే మరి మనం ఎప్పటి నుంచో నేను స్మరిస్తున్నాను, రోజు ఈ జపం చేస్తున్నాను, ఇన్ని రౌండ్స్ చేస్తున్నాను, మరి నాకెందుకు ఈ ఆ ఉన్నత స్థితి వచ్చిన ఫీలింగ్ రావడం లేదు అని మనకు అనిపించితే మనకి అలాగే అనిపిస్తుంది మొదట్లో. మన యొక్క మరి ఈ మాయ వదలటం అంత ఈజీ కాదు. కానీ క్రమేణా మనం ఈ మార్గాన్ని వదలకుండా పట్టుకుంటే మరి భగవంతుడు ఆ నామమే మనకి క్రమేణా ఆయన్ను చూపిస్తుంది అని చెప్తున్నారు. సో ఈ నామస్మరణ గురించి ఈ వివరణ ఏమిటో మళ్ళీ ఇక్కడ చూద్దాం. హరినామ సంకీర్తన. సో ఈ హరే కృష్ణ అనే భగవన్నామ సంకీర్తన యొక్క ప్రాధాన్యత భాగవతంలో నొక్కి చెప్పారు. ఏమని? సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజ్తో చెప్పారు. ఏమని? సహజంగానే భగవన్ నామాన్ని కీర్తించడం అలవాటైన వ్యక్తిని పరమసిద్ధిని అందుకున్న వాడిగా మనం గుర్తించాలి. అంటే ఆటోమేటిక్గా ఇక భగవన్ నామాన్ని అలా జీర్ణించుకున్న వ్యక్తిని పరమసిద్ధత్వం అందుకున్న వాడిగా మనం గుర్తించాలి అంటున్నారు అనమాట. యోగులు, అష్టసిద్ధులు కావాలనుకునే వాళ్ళు కేవలం ఈ మహామంత్రాన్ని కీర్తించడం వల్లే వాళ్ళు కాంక్షించే సిద్ధులన్నీ కూడా వస్తాయి అని చెప్తున్నారు భగవన్నామాన్ని జపించడం వల్ల. సుఖదేవ్ గోస్వామి ఈ సందర్భంలో నిర్ణీతం అనే ఒక శబ్దాన్ని, మాటను వాడారనమాట. దాని అర్థం ఏమిటి అంటే ఇంతకు ముందే నిర్ణయింపబడినది. ఇక్కడ నిర్ణీతం హరేర్నామాను కీర్తనం ఏతన్నిర్విద్యమానానాం ఇచ్చతామకుతో భయం యోగినాం నృప నిర్ణీతం హరేర్నామాను కీర్తనం. సో అంటే ఇంతకు ముందే నిర్ణయించబడింది, అతను ఈ హరినామ సంకీర్తనం చేసేవాడు ముక్తుడు. అంటే మరి సుఖదేవ గోస్వామి ముక్తుడు, అందుకని నిర్ణీతమైన దానిని తప్ప మరి ఇంకా దేనిని కూడా ఆయన ఆశించడు. అందుకే దృఢ సంకల్పంతో, నిష్ఠతో హరే కృష్ణ మహామంత్రాన్ని కీర్తించే వ్యక్తి కర్మ, జ్ఞాన, యోగ మార్గాలను అంతకు ముందే అధిగమించినట్లుగా నిర్ణయించబడ్డది అని చెప్పి సుఖదేవ గోస్వామి నొక్కి వక్కాణించారనమాట. సో ఈ భగవన్నామాన్ని ఎవరైతే కీర్తిస్తారో వాళ్ళు ఈ అన్ని మార్గాలను అధిగమించిన వాళ్ళు అని చెప్పి సుఖదేవ్ గోస్వామి స్వయంగా చెప్పారు. సో భగవన్నామానికి అంత గొప్ప శక్తి ఉంది. ఇదే అంశాన్ని ఆది పురాణంలో కూడా శ్రీకృష్ణుడే స్వయంగా ధృవపరిచారనమాట. అర్జునుని సంబోధించి ఏమన్నారు అంటే, నా దివ్య నామాన్ని నిరంతరం కీర్తించే వ్యక్తిని నాతో నిత్య సంబంధం ఉన్నవాడిగానే గ్రహించాలి. నేను సూటిగా చెప్తున్నాను, అలాంటి భక్తుడకు నేను తేలికగా అమ్ముడుపోతాను అని భగవంతుడు అన్నారు. ఎవరైతే నా నామాన్ని నిరంతరం కీర్తిస్తూ ఉంటారో అని ఆది పురాణంలో శ్రీకృష్ణుడు చెప్పడం జరిగింది. పద్మ పురాణంలో కూడా చెప్పారు. ఏమని? జన్మ జన్మల నుండి భగవంతుణ్ణి ఆరాధిస్తూ వచ్చిన వ్యక్తి ఆ జిహ్వపైనే హరే కృష్ణ మహామంత్రం నిలవడం జరుగుతుంది. అంటే ఎన్నో జన్మల నుంచి భగవదారాధనలో ఉన్న భక్తుడు నోటిపై ఉండేది ఈ భగవన్నామమే, హరే కృష్ణ. పద్మ పురాణంలో ఇంకొక మాట కూడా చెప్పారు, భగవన్నామానికి భగవంతుడికి భేదము లేదు. అందుకని భగవానుడట్లు శాశ్వతము, శుద్ధము. ఎలా అయితే భగవంతుడు శాశ్వతుడు, శుద్ధము, పరిపూర్ణుడో ఆయన నామం కూడా పరిపూర్ణమైనదే అని పద్మపురాణం చెప్పింది. ఇంకా భగవన్నామం భౌతికమైన ధ్వని స్పందన కాదు, అదేదో ఒక సౌండ్ కాదు. మనం ఏదో సౌండ్ అనుకుంటున్నామేమో, సౌండ్ కాదు, భౌతికమైన ధ్వని కాదు, భౌతికమైన కాలుష్యం ఏది కూడా దానికి అంటదు అంటున్నారు. అందుకని మన ఇంద్రియాలను పవిత్రం చేసుకోని వ్యక్తి దానిని నిర్దుష్టంగా జపింపలేడు. సో ఆ నామాన్ని కూడా అంత పవిత్రతతో జపించాలి అంటున్నారు. కాబట్టి భౌతికమైన ఇంద్రియాలు హరే కృష్ణ మహామంత్రాన్ని సక్రమంగా కీర్తించలేవు. కానీ ఈ కీర్తన పద్ధతిలో ఒక వ్యక్తి
ఎప్పుడైతే ఇంద్రియాలన్నింటినీ కూడా పవిత్రం చేసుకుని చేసుకున్నప్పుడు అపరాధం లేని విధంగా కీర్తించవచ్చు అంటున్నారు. సో ఇంద్రియాలన్నింటినీ కూడా మనం పవిత్రం చేసుకుని అపరాధం లేని విధంగా ఈ నామాన్ని కీర్తించవచ్చు. సో హృదయం నుంచి మాలిన్యాన్ని కడిగి వేసుకోవడానికి ప్రతి వ్యక్తి కూడా ఈ మహామంత్రాన్ని కీర్తించాలని చైతన్య మహాప్రభు ఆదేశించారు. చేతోదర్పణ మార్జనం అంటూ మరి శిక్షాష్టకంలో ఫస్ట్ శ్లోకం, హృదయంలోని మాలిన్యాన్నంతా కడిగి వేసుకున్నట్లయితే ఒక వ్యక్తి భగవన్నామ మహత్యాన్ని ఆ నామంలో ఉన్న మహత్యాన్ని గ్రహించడానికి కూడా మనకు కొంత ప్యూరిటీ కావాలన్నమాట మనసులో. అది ఇక్కడ చెప్తున్నారు. కాబట్టి ఆ మాలిన్యాన్ని కడిగి వేసుకోవడానికి మనం ట్రై చేయకుండా అలాగే ఉంటూ మనం ఇలా మంత్రకీర్తన చేసినా కూడా ఆ దివ్య ఫలితాన్ని పొందలేం. కాబట్టి ఫస్ట్ నీ హార్ట్లో ప్యూరిటీ రావాలి, నీకు ఆ కల్మషాలు పోవాలంటున్నారు. అప్పుడే భగవన్నామం పలికిన ఫలితం కూడా వస్తుంది. కాకపోతే ఏమిటి అంటే ఈ నామస్మరణతో క్రమేణా కొంతవరకు ప్యూరిటీ మనం సంపాదించవచ్చు. అందుకని ప్రతి వ్యక్తి కూడా భగవత్ సేవా దృష్టిని పెంపొందించుకునేటట్లు ప్రోత్సహించాలి. వాళ్ళకి ఆ పవిత్రతను, ఆ మహామంత్రాన్ని అపరాధం లేకుండా అప్పుడు వాళ్ళు కీర్తించగలరు అంటూ. అంటే ఏమిటంటే ఒక గురువు శిక్షణలో శిష్యుడు భక్తిలో శిక్షణ పొందుతూ అదే సమయంలో హరే కృష్ణ మహామంత్రాన్ని కీర్తించాలి అంటున్నారు. సో శిష్యుడికి మరి ఈ భక్తి సహజంగానే స్వభావంగా ఏర్పడిన వెంటనే అప్పుడు ఈ మహామంత్రంలో భగవన్నామాల దివ్య మహత్యం అతనికి బోధపడుతుంది. సో క్రమేణా అతనికి ఈ దివ్యత్వం ఏమిటో అర్థమవుతుంది అంటున్నారు. ఏది గురువు గారి ఆదేశాలు ఫాలో అవుతూ ఆయన సమక్షంలో ఇలా ఉంటూ ఇలా ఈ మంత్రాన్ని స్వీకరించి దానిని మనం కీర్తిస్తున్నప్పుడు క్రమేణా దాని దివ్యత్వం అర్థమవుతుంది. లాస్ట్కి మధురా నివాసం గురించి చెప్పారు. ఇది 64th పాయింట్ అన్నమాట. సో మనం ఇప్పటి వరకు నామస్మరణ ఎలా చేయాలి, భగవన్నామ స్మరణ అనేది చూసాము. ఇప్పుడు మధురా నివాసంలో జీవించడం. సో ఈ మధురా బృందావనం 4 సార్లు మనం ఇంతకుముందు చాలాసార్లు చెప్పారు ఈ మధురలో ఉండడంలో ఉన్న ప్రత్యేకత ఏమిటి, మధురా నివాస ప్రత్యేకత ఎందుకంటే 7th ఐటెంలో చూసాం. ఏమని చెప్పారు అక్కడ, ద్వారక, పూరి, గంగా నది, తర్వాత గంగా తీర్థము, ఆ తర్వాత మధుర, ఇటువంటి పుణ్యక్షేత్రాలు దర్శించాలి అని మనం 7th పాయింట్లో చూసాం. 48వ పాయింట్లో బ్రీఫ్లీ విజిటింగ్, అక్కడ విష్ణు ఆలయం దర్శించడం గురించి చూసాము. మరి అలాగే 55th ఐటెంలో ఏం చూసాము అంటే 55వ ఐటెంలో కూడా చూసాం. మధురా బృందావనాలు మనం ఇందాక చూసాం కదా. ఆ మధురా బృందావనాల్లో ఉండి పూజలు చేసినప్పుడు ప్రత్యేకమైన భగవద్ అనుగ్రహం లభిస్తుంది కార్తీక మాసంలో అన్నప్పుడు. అలా కొన్ని వ్రతాలు కూడా చూసాం. ఆ వ్రతాలు ఆ టైంలో ఆ స్థానంలో చేసినప్పుడు. ఇప్పుడు 64వ దాంట్లో మళ్ళీ చూస్తున్నాం 4వసారి. సో ఆ భావభక్తిని రేకెత్తించాలి అంటే ఈ ప్రదేశాల్లో ఉన్నప్పుడు ఆ భావభక్తిని రేకెత్తించవచ్చు మధురా బృందావనంలో అని చెప్పి మనకి ఈ 4వసారి మధురను గురించి చెప్పడం జరిగింది. ఇక్కడ మధురా నివాస ప్రత్యేకత. పద్మపురాణంలో కూడా ఏం చెప్పారంటే వివిధ పుణ్యధామాలు దర్శించడం అంటే భవబంధాల నుంచి విముక్తి సాధించడమే, కానీ ఆ విముక్తి పరమసిద్ధత్వాన్ని సాధించినట్లు కాదు. అలాంటి విముక్తి సాధించిన తర్వాత ఆ వ్యక్తి భక్తిలో నిమగ్నుడు కావాలి. ఆ మోక్ష స్థితిని సాధించిన తర్వాత కూడా భక్తి మార్గంలో ఇంకా పురోగమనం చెందొచ్చు. సో మోక్ష స్థితి వచ్చినా కూడా ఆ శుద్ధ స్థితి ఇంకా కూడా భక్తి పారవస్యతలో మునిగిపోవచ్చు. అందుకని భగవంతుడికి ప్రేమతో మనం దివ్యమైన సేవ చేయడమే మన యొక్క లక్ష్యంగా పెట్టుకోవాలి అంటున్నారు. ఆ స్థితి మధురా మండలంలో కొన్ని క్షణాల పాటు ఉన్నా సరే
అది సులభంగా లభ్యమవుతుంది అంటున్నారు. ఆ స్థలం యొక్క ప్రత్యేకత అదనమాట. కొంతసేపు అయినా మధురలో ఉంటే ఆ భక్తి భావం అలవర్చుకోవచ్చు అంటున్నారు. ఇక పద్మపురాణంలో ఏం చెప్పారంటే ఇది పద్మపురాణంలో ఈ విషయం చెప్పారు. ఇంకా కూడా ఏం చెప్పారు, మధురా నగరిలో ఆ నేలను ఆరాధించడానికి ఇష్టపడని వ్యక్తి ఎవరైనా ఉంటారా? కామ్యకర్మలు చేస్తున్న కర్మయోగులు, బ్రహ్మైక్యాన్ని కోరుకునే జ్ఞానయోగులు, సర్వాభీష్టాలను కూడా మధురా నగరం వాళ్ళందరికీ కూడా వాళ్ళ అభీష్టాలను సమకూర్చగలదు. ఇంకా అలాంటప్పుడు భక్తిలో ఉన్న వాళ్ళు అలాంటి భక్తుల అభీష్టాలను మధురా నగరం సమకూర్చకుండా ఎలా ఉంటుంది? ఇందులో సందేహం ఏముంది అంటున్నారు. ఇంకా ఏమంటుంది పద్మపురాణం, ఇది అంత ఆశ్చర్యం, మధురలో కేవలం ఒక్కరోజు ఉండడం వల్ల ఒక వ్యక్తి భగవంతుడి పట్ల ప్రేమతో ఇంత భక్తిని పొందగలుగుతున్నాడు. మరి ఈ మధురా నగరం భగవత్ రాజ్యమైన వైకుంఠం కంటే కూడా మహిమాన్వితం కాబోలు అనుకుంటున్నాడు అనమాట. ఒక్కరోజు ఉంటే కూడా మనకి భక్తి భావం పెరుగుతోంది. అలాంటిది అందుకే ఈ భగవద్ రాజ్యమైన వైకుంఠం కూడా కంటే కూడా ఇది ఇంకా మహిమాన్వితం కాబోలు అని అనుకుంటున్నాడు అనమాట. సో అది 12th చాప్టరు 64th పాయింట్ వరకు మనం ఇక్కడ చూసాం. సో ముఖ్యమైన 5 భక్తియుక్త సేవా విధానాలు మనకి 13th చాప్టర్లో వస్తుంది. సో ఈ 64 ఇక్కడ చూసాం. ముఖ్యమైన 5 భక్తి అంటే మనం లాస్ట్లో చూసిన 5 పాయింట్స్ అన్నమాట. 61 నుంచి 64 వరకు. అది ఇంకా వివరంగా 13th చాప్టర్లో చెప్తున్నారు. మనకి భగవంతుడి దగ్గరికి వెళ్ళాలి అని అంటే వెళ్ళాలి అనుకున్నప్పుడు ఈ కేశీ ఘాట్లోకి అది కాదు వెళ్ళాల్సింది అంటూ కొన్ని ఎగ్జాంపుల్స్ ఈ భావభక్తికి చెప్తున్నారు. విగ్రహారాధనలో, భాగవతాన్ని వినడంలో ఇవన్నీ కూడా ఎలా ఆ డీటెయిల్స్ అన్నీ 13th చాప్టర్లో ఇంకా ఈ లాస్ట్ 5 పాయింట్స్ని ఇంకా డీటెయిల్డ్గా చూస్తాం. ఎందుకంటే భావభక్తిని గురించి వివరించే పాయింట్స్ ఈ 5 పాయింట్స్ కాబట్టి అది ఆ రకంగా ఇంపార్టెంట్ కాబట్టి మనం ఇదంతా 13th చాప్టర్లో చూస్తాము. సో ఈరోజు ఇక్కడితో మరి క్లాసు ఎండ్ చేద్దాం. 13th చాప్టర్ రేపు చూడొచ్చు. హరే కృష్ణ అందరికీ. పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో